หลายคักครับผม แม่นบ่นี่ โอ้ย แตกมาใหม่ก็หลายหลายครับพี่น้อง โอ้ย อวบๆ ครับ เป็นแนงอวบๆ ทั้งนั้นนะครับ ครับ กอนี่ โอ้ย อุ้ย กอน้อยๆ แล้วครับนี่ หนึ่ง สอง สาม สี่ ห้าแหนงครับผม อุ้ย พี่น้องมึงนี่ โอ้ย แหนง อีกสองแหนงครับ ว่าสิปล่อยไว้ครับผม กลัวสิได้มา แนวเร็วๆ เด้อครับนี่ สวัสดีครับ สวัสดีครับ สวัสดีพี่น้องทุกคนครับผม มื้อนี้ก็มาพ้อกับสองบ่าวอีกแล้วครับผม มาพ้อสองบ่าวอยู่ในป่าไผ่ครับผมมื้อนี้ แม่นครับผม พาพี่น้องเลาะป่าไผ่คือเก่าครับผม แม่นครับ มื้อนี้สิขึ้นมาฟั่งเทิงครับผม มื้อก่อนนี่สองบ่าวพาพี่น้องลงฟั่งใต้ครับผม ครับ เมื่อวานเฮาก็ไปเบิ่งป่าเห็ดเนาะบ่าวเนาะ แม่นครับผม ครับผม มื้อนี้สิพาพี่น้องเลาะนำฟั่งมูลไปเลยครับนี่ มาเห็นเพิ่นจูดไว้ครับผม ครับ สองบ่าวบ่ได้จูดเด้อครับพี่น้อง มาหาลอยอยากลอยกินครับผม พอดีมาเห็นก็เลยมาเก็บเอาครับผม แม่นครับผม นี่ครับ นายดึงออกครับผม โอ้ย กำลังหน่องามเลยครับผม ดูครับ กินได้เบิดทุกส่วนเด้อครับผมนี่ นี่ครับ ได้เบิดครับนี่ แต่งออกนำครับผม แม่นครับ โอ้ ข้างนอกก็มีครับผม เอาได้เบิดครับผม ซ้ำนี่ แม่นครับ เอาไปทุบเอานำขอเพิ่นครับผม แกงแซ่บๆ เลยครับ แต่งออกครับ แหนงตาเพิ่นครับผม แม่นครับ แหนงใหญ่สิปอกง่ายครับ แซ่บคือกันครับ อีกสองแหนงครับ ว่าสิปล่อยไว้ครับผม กลัวสิได้มา แนวเร็วๆ เด้อครับนี่ ขึ้นมาใหม่ครับตัวนี้ สองสามแหนงครับ ขึ้นมานำตาเพิ่นครับ หนามหลายหลายครับผม นี่ครับ ต้องระวังเป็นพิเศษ หน่อไม้ตัวนี้เป็นหน่อไม้ที่มีหนามหลายแฮงครับ งามๆ ครับ ไป เดินทางต่อครับผม นี่ครับ โอ้ แหนงใหญ่หนึ่ง อีกหน่อหนึ่งครับ หมุกเนาะ แม่นครับ แหนงหนึ่งครับ กองนี่ย่างหลายแหนงครับนี่ กินได้เบิดครับผม ซ้ำนี่ แม่นครับนี่ จั่งสองบ่าวเฮ็ดให้พี่น้องเบิ่งครับผม แม่น แต่เราก็ต้องระมัดระวังนำเด้อครับพี่น้อง หนามหลายคักครับ นี่ มีแต่ใหญ่ๆ ทั้งนั้นเลย นี่ตรงใน อุ้ย ย่างหลายเนาะ แม่นครับ อุ้ย โอ้ มันออกอยู่ในกลางกอมันครับผม แม่นครับ แต่ยาวๆ ครับผม พลอยดีเนาะ นี่ เป็นปอกๆ ทุบแกงครับ อุ้ย อวบๆ ครับ เป็นแหนงอวบๆ ทั้งนั้นนะครับ อุ้ย ตัวใหญ่แฮง อีกแหนงหนึ่งบ่ ปาด กอน้อยๆ แล้วครับนี่ หนึ่ง สอง สาม สี่ ห้าแหนงครับผม อุ้ย เอาสั้นๆ เอาบ่ได้ก็มีเด้อครับนี่ คุณนะ โอ้ย นี่ครับ งามๆ เลย แกงแซ่บๆ เนาะ แม่นครับ สามแหนงครับ สามแหนง กำลังออกใหม่ครับผม แม่นครับ โซนนี้กำลังออกใหม่หลายครับ ให้มันยาวนึงครับ นี่ครับ เฮ้ย ครับ กอพุ้นก็มีอีกครับผม มีแต่เงาๆ ครับท่าน ได้ปะ ถอยหลังมันเกียร์ถอยไป ไปครับ ไป เราไปเรือกับสองบ่าวครับผม กำลังออกใหม่ หม่อนริมฝั่งมูลไปครับผม ครับ หม่องใดมีสองบ่าวก็แวะหม่องนั้นครับ คิดยากอะเนาะ หวานครับผม เพิ่มความสามารถครับ มีหลายตัวนี่ คิดว่าสิบ่มีแล้วครับผม แม่นครับ มื้อนี้ พี่ครับ คุณทางไหนคุณบ่าว โอ้ แตกแหนงเต็มหนึ่ง อ๋อ คุณครับ อุ้ย โอ้ย แหนงพี่ บาด พี่น้อง พี่น้อง มึงนี่ โอ้ย แหนง ได้เบิดเด้อครับนี่ นี่แหละ ทุกท่าน ค่อยๆ เด้อ นี่ครับ หนามครับผม หนามหลายหลายพี่น้อง เป็นแหนงหน่อไม้ที่หนามหลายที่สุดเลยครับนี่ แต่ก็แซ่บที่สุดด้วยกันครับ นี่ครับ งามงามสิได้บ่ แหนงมุกแห้งครับผม โอ้ย ที่ละครับ โอ้ย แหนงนี่แหนงใหญ่แฮงครับผม แหนงครับ เขาได้แหนงส่ำนี่เบิ่งติ อุ้ย หม้อใหญ่ครับ พี่ว่าทางพี้ก็มีอีกไง อันไหนบ่ ทางในนะ โอ้ย งามบ่ งามครับ ไหนบ่ โอ้โห หิมติละ แต่ว่านอนนั่งดิ่งนะครับนะ ขาวๆ เลย พี่เป้า นี่ครับพี่ ข้างใน นี่ เหลือกอละแหนงครับผม แม่นครับ ผมกำลังปรุงใหม่ครับ มาเกิดอยู่ในกอพี่น้องมึงเนี่ย เดี๋ยวมีแต่แหนงงามๆ เลยครับนี่ โอ้ หลายเติบอยู่ครับผม หลายเติบครับ ครับ กอนี่ โอ้ย เอาได้บ่เบิดครับผม จ่งไว้เด้อครับนี่ แม่นครับ นี่ครับ นี่ หมู่นี้ยังหน่อน้อยอยู่ครับ นี่ครับ กอนี้นะครับนี่ มุกๆ เนาะ แม่น นี่ ครับ มาเกิดอยู่กลางกอพี้ครับ อุ้ย พี้ครับ นะครับ หลายคักครับผม แม่นเลย โอ้ย แตกมาใหม่ก็หลายหลายครับพี่น้อง พู้นน่ะ นี่กอครับผม ใส่ปะ มันเกิดอยู่กลางกอพี้ครับ โอ้ นี่แหนงหนึ่ง นี่ครับ นี่อยู่กลางกอเลยครับ จังได๋บ่าว โอ้ย แฮงครับพี่น้อง ใส่เบิ่งผลงาน ได้หลายปานใด โอ้ หลายเติบครับ แม่นแต้มมีหยังอยู่น่ะ มีบ่ นี่ครับผลงานเฮา โอ้ย เคิ่งถุงปุ๋ยครับ เอาออกให้พี่น้องเบิ่ง โอ้ย โอ้ย แหนงครับ แหนงน้อยแหนงใหญ่มีเบิดเลยครับ มีทุกไซส์ทุกขนาดครับผม แหนงหน่อไม้ป่าครับผม แม่นครับ โอ้ย โอ้ย พุ้นน่ะ มื้อนี้อวบแฮงเนาะบ่าวเนาะ แม่นครับผม มื้อนี้มีแต่แหนงอวบๆครับตรงนี้ ครับ พุ้นน่ะ น้อยๆกว่านี้ อู้ อย่างหลายครับพี่น้อง กำลังขึ้นครับ แม่นครับ ผม เอาไปปอกแล้วได้บ่เท่าไหร่เด้ครับผม เอาไปปอกแล้วได้บ่พอ 2 ขีดครับพี่น้อง นี่แหละครับผม ผลงานทั้งสองบ่าวครับผมมื้อนี้ แม่นครับ โอ้ สุดยอดครับผม ว่าต้นจนได้ เบิดกำสิบอกครับผม เอ้ย อากาศก็อ้าวแฮงครับ อ้าวแฮงครับผม แฮง แฮงมนกอไผ่อีก กอไผ่ครับผม โอ้ สุดยอด สุดยอดครับ แต่ใครอยู่เขาฮ่มนี่เย็นเย็นพี่น้อง นะครับ นี่นะครับ อันนี้นะครับ ผลงานมื้อนี้ ครับผม ก็ถือว่าหมานเติบอยู่ครับพี่น้องครับ เอาไปทุบ เอาน้ำขอเพิ่นไปทุบแกงแซ่บๆครับผม เอาละครับ สำหรับคลิปนี้สองบ่าวก็บ่มีหยังหลายครับ นอกจากคำว่าขอบคุณครับ ขอบคุณทุกไลค์ทุกแชร์ทุกการติดตามแล้วก็ทุกคอมเมนต์เด้อครับพี่น้อง คันบ่มีพี่น้องคือสิบ่มีสองบ่าวในมื้อนี้ครับผม ผลงานทางมื้อนี้ถือว่าหลายเติบอยู่ครับพี่น้อง มื้ออื่นสิพาพี่น้องเปลี่ยนฝั่งเปลี่ยนฝายครับผม ครับผม ไปหาอีกฝั่งหนึ่งนะครับเนาะ แม่นครับผม โอ้ย สุดยอดครับผม สุดยอดครับ ความฮ้อน ป้าบ้านนี่ สองบ่าวสิลาพี่น้องกลับบ้านกันเด้อครับผม แม่นครับผม สำหรับคลิปนี้สองบ่าวก็จะขอตัวลากลับบ้านก่อนครับพี่น้อง ไว้พ้อกันคลิปหน้าคลิปใหม่ ยามมื้ออื่นก็มาลุ้นกันว่าสองบ่าวสิพาไปฝั่งไหนครับผม ฮักหน่อยๆฮักนานๆเด้อครับ อย่าลืมนะครับ กดกระดิ่งไว้พร้อมครับ เพื่อจะได้รับการแจ้งเตือนใหม่ๆจากสองบ่าวครับผม สำหรับคลิปนี้บ่าวต้นกับบ่าวภูมิขอตัวลากลับบ้านก่อนครับ บ่าวต้นสวัสดีครับ บ่าวภูมิสวัสดีครับ เก็บเขาเด้อบ้านเจ้า เอาออกแล้วเอาเขาครับพี่น้อง หลายเติบครับ